Hello friends, welcome to Mana Pharmacy. టుడే ఈరోజు వీడియోలో కాఫ్కు చాలా బాగా పనిచేసే గ్రిలింటక్స్ సిరప్ గురించి చాలా వివరంగా తెలుసుకుందాము. ముందుగా ఒక స్మాల్ రిక్వెస్ట్ ఫ్రెండ్స్, మన ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈరోజు టాపిక్లోకి వెళ్ళిపోతే గ్రిలింటస్ సిరప్. ఈ గ్రిలింటస్ సిరప్ను ఫ్రాంకో ఇండియన్ ఫార్మాస్యూటికల్స్ లిమిటెడ్ కంపెనీ తయారు చేసింది. మరి గ్రిలింటస్ సిరప్ యొక్క కాంపోజిషన్ గురించి ఒకసారి చెప్పుకున్నట్లయితే ఇందులో డెక్స్ట్రామిథార్ఫిన్ 5 mg మరియు క్లోర్ఫినరమైన్ మిల్గేట్ 2.5 mg మరియు అమోనియం క్లోరైడ్ 60 mg మరియు గాఫ్నోసిన్ 50 mg ఉంటుంది. మరి ఒకసారి గ్రిలింటస్ సిరప్ యొక్క ఉపయోగాల గురించి చెప్పుకున్నట్లయితే ఈ గ్రిలింటస్ సిరప్ను కాఫ్కు వాడతారు. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ను డ్రై కాఫ్కు వాడతారు. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ను అలర్జిక్ రైనైటిస్కు వాడతారు. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ను కఫంకు వాడతారు. ఈ గ్రిలింటస్ సిరప్ రన్నింగ్ నోస్కు మరియు థ్రోట్ ఇరిటేషన్కు చాలా బాగా పనిచేస్తుంది. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ను డస్ట్ అలర్జీకి వాడతారు. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ను డ్రై కాఫ్కు మరియు కాఫ్కు వాడతారు. అంతేకాకుండా ఈ గ్రిలింటస్ సిరప్ కఫంకు చాలా బాగా పనిచేస్తుంది. ఈ గ్రిలింటస్ సిరప్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ గ్రిలింటస్ సిరప్ను కేవలం 5 సంవత్సరాల వయసు పైబడిన వారు మాత్రమే తీసుకోవాలి. ఈ గ్రిలింటస్ సిరప్ను 5 నుంచి 8 సంవత్సరాల వయసు వారు ఉదయం మరియు రాత్రి 2.5 ml చొప్పున తీసుకోవాలి. అదేవిధంగా 8 నుంచి 10 సంవత్సరాల వయసు వారు ఈ గ్రిలింటస్ సిరప్ను ఉదయం మరియు రాత్రి 5 ml చొప్పున అన్నం తిన్న తర్వాత వేసుకోవాలి. అదేవిధంగా 12 నుండి 50 సంవత్సరాల వయసు వారు ఉదయం మరియు రాత్రి 10 ml చొప్పున ఈ గ్రిలింటస్ సిరప్ను అన్నం తిన్న తర్వాత వేసుకోవాలి. ఈ గ్రిలింటస్ సిరప్ యొక్క ధర రూ. 126. ఈ గ్రిలింటస్ సిరప్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఈ గ్రిలింటస్ సిరప్ డ్రై కాఫ్కు మరియు కాఫ్కు చాలా బాగా పనిచేస్తుంది. ఈ గ్రిలింటస్ సిరప్ను సెల్జిన్ 10 mg, ఎల్డిప్రాయిల్ ట్యాబ్లెట్, నెక్స్టో 10 mg ట్యాబ్లెట్, సిలెంట్రా 10 mg, అసల్క్లైట్ 1 mg, రెల్జిన్ 1 mg ట్యాబ్లెట్, డుబాండా 10 mg ట్యాబ్లెట్, బ్రెగాబిడ్ డి 75 mg ట్యాబ్లెట్, ఓమ్కెన్ MD4 ట్యాబ్లెట్, యాండమ్ సిరప్, ఆల్ప్రాక్స్ 0.5 mg ట్యాబ్లెట్, డర్లాక్స్ సాచెట్స్, అర్కమిన్ ట్యాబ్లెట్స్, ఆస్కరల్ సి సిరప్, టొసెక్స్ సిరప్స్తో ఈ గ్రిలింటక్స్ సిరప్ను కలిపి తీసుకోరాదు. ఈ గ్రిలింటక్స్ని మనం కాఫ్ సప్రెసెంట్ అని అంటాము. ఈ గ్రిలింటక్స్ సిరప్ రిలీవ్స్ ది కాఫ్ బై రెడ్యూసింగ్ ది యాక్టివిటీ ఆఫ్ కాఫ్ సెంటర్ ఇన్ ద బ్రెయిన్. లివర్ వ్యాధితో బాధపడుతున్న వారు ఈ గ్రిలింటక్స్ సిరప్ను తీసుకోరాదు. ఈ గ్రిలింటక్స్ సిరప్ను కేవలం డాక్టర్ అడ్వైస్తో మాత్రమే వాడాలి. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.